對上帝渴望，最真實的期待，榮耀神與我們同在，聽見這時代的呼喚，最深的渴望，張開雙手期盼，榮耀神與我們同在，榮耀的神設立寶座在這裡，在敬拜中親自顯明。榮耀的神設立寶座在這裡，你的子民深深愛慕你。聽見這時代的呼喚，最深的渴望，最真實的期待，榮耀神與我們同在，聽見這時代的呼喚，最深的渴望，張開雙手期盼，也沒有應許火香充滿，但你卻愛我，從不更改，昨日、今日，直到永遠。主，你已為我成的一切，還會有什麼不願意給？我是否愛你，像你愛我，全心、全人、全都奉獻？我是被主重價買回的人，耶穌羔羊成了完全犧牲，我願意一生緊緊跟隨，一生不後悔。 我是被主重價買回的人，耶穌羔羊成了完全犧牲，我願意一生緊緊跟隨，一生不後悔。我是被主重價買回的人，耶穌羔羊成了完全犧牲，我願意一生緊緊跟隨，一生不後悔。我願意一生緊緊跟隨， 一生不後悔。 哈利路亞！Shalom，弟兄姊妹，大平安！相信自家全部平安，阿們。感謝弟兄姊妹，自家可以企起來，自家來看自家个左片前片，講一聲恁歡喜看你來。 歡喜看你來。 呀，𠊎相信，自家有今晡日，因為耶穌上帝个恩典。阿們。阿們。現在再共你講自家个左邊這邊，上帝恁愛你，上帝恁愛你。耶穌上帝惜全世界人。阿們。自家來拍手分自家耶穌上帝。哈利路亞。大家齊，自家齊齊講，哈利路亞！哈利路亞！讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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 𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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 𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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 再看齊。和散那，和散那，和散那。 哈利路亞！哈利路亞！ 哈利路亞！ 弟兄姊妹，有歡喜無？今下晝。 阿門。 來，个時間，來兩隻手，兩隻手。呀！和散那，𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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 𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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 和散那。哈利路亞！和散那。𠊎相信弟兄姊妹恁歡喜今下晝，阿門。來，今日正手面前講佢聽，𠊎恁歡喜今下晝。哈利路亞！上帝祝福自家，自家坐到轉去。哈利路亞！自家恁敬拜主，自家恁需要主，阿門。哈利路亞！哦，感謝你，主耶穌。哦，哈利路亞！哈利路亞！哈利路亞！ 耶穌，𠊎个上帝，耶穌，𠊎个家正為這條歌都講恁多个問題，但係主耶穌个自家个力量，主耶穌能夠救自家，阿門。自家來翻个讚美來主，阿門。讚美來講，愛請弟兄姊妹自家企䟘起來啊，自家翻來唱來，哈利路亞，哈利路亞，哈利路亞。耶穌，𠊎个上帝，耶穌，𠊎个救主，耶穌，𠊎兜儕个力量。耶穌，𠊎个上帝，𠊎个救主，𠊎兜儕个力量。耶穌，𠊎來拜你，耶主耶穌，來敬拜主耶穌。哈利路亞！𠊎兜知，𠊎兜恁需要你，𠊎兜需要若个神蹟，𠊎兜需要若个力量。感謝主耶穌，聖靈，聖靈，感謝你，聖靈。最大个主，最全能个主，哦，能夠做一切个耶穌上帝，你全能做神蹟分𠊎兜，這時𠊎兜來敬拜你，𠊎兜相信有神蹟發生。哈利路亞！感謝你，感謝你。哈利路亞！𠊎兜知你全能个主，一切你能夠做，無有講無可能分你對耶穌基督，攏總𠊎兜無可能做个，你上帝有可能做分𠊎兜。今當晝，神蹟有發生分𠊎兜儕，𠊎兜來之時，身體有弱點，這下𠊎兜得到身體強壯，身體健康。因為耶穌做恁大个事，做大神蹟發生分𠊎。分攏總兄弟姊妹。啊，儕自家有隻信心對佢，佢能做分你。無論若个麼个問題，無論若个事毋順，毋順服，自家禱告，求主耶穌，佢能改變。無論你發到麼病，自家來求佢，佢能夠祝福，照佢个旨意。 哈利路亞！ 主耶穌，𠊎相信你全能。這時𠊎兜有條心，渴慕个心來對你，你全能做分𠊎兜儕。因為你恁惜𠊎兜个主，若个生命你都來死在十字架，為了救𠊎兜人類。但係你翻生，因為你全能个主，無有講你个死永久，因為你上帝無可能分你死亡來控制，你愛復活，但係你愛復活，你愛倒轉天家，倒轉天家，準備正位所分𠊎兜儕，來安排若个聖靈下到這世界裡底。來，儕相信你儕，得到有聖靈落心中，牽帶𠊎兜个前途。所有𠊎兜个信心愛增加強，越來越增加強。因為這都係𠊎个前途。今當晝𠊎兜準備正最好个耳空，最好个心內來接若个話語。你來膏抹攏總若个子女，膏抹若僕人傳若个話。祈禱𠊎兜齊齊得若个福氣，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家講阿們。阿們。自家說哈利路亞，哈利路亞，哈利路亞。好，交分自家个上帝。若吂有坐這世間，若左手伸手，講佢知背後个耶穌惜自家。啊，講了都清楚。清楚。呀，兄弟姊妹，𠊎對自家，自家兜儕有今晡日落到5月份啊，第二禮拜哈。啊，日子一日過一日可以過，歲數一年過一年可以增加，可以過。今下60，下年61，下年62。但係上帝个話毋好分佢過在自家个心中，阿們。因為上帝个話分自家獨立，上帝个話帶自家去得勝个路。Makanya自家還有世間个歇到，鼻空了有去，信心扎穩來耶穌基督，自家个救主，自家个前途，自家去得勝个路。Makanya麼个問題來自家面前，毋好放忒，信心毋好斷忒。阿們。啊，𠊎愛報告一滴，講𠊎還記得，吂有聽翻譯之時，下隻拜六，自家裡有KKR有這个聚會，像往日一樣个，有上有禱告，來儕壞忒自家禱告，兄弟姊妹可以請若个隔壁鄰舍，到若親戚朋友，有發病个可以帶佢來下隻拜六，自家來到這齊齊來，求主耶穌个神蹟發生，壞忒个得到身體健康。自家討主耶穌个恩典，自家齊齊來求，在下隻拜六个聚會，記得可以請若个朋友、若个親戚來儕都好，有發病个，召佢來參加。召了佢愛來毋愛來，佢个生死，自家个股份，自家个額，啊，就自家傳分佢知，帶佢來講佢知，下隻拜六自家來有禱告分人，有痛苦，禱告，得上帝開路。啊，到若个家庭肚有問題，上自家禱告，上帝恢復若个家庭。啊，到自家个子女有橫行个，有頭路毋順个，自家來求主開路，求佢个恩典，上帝做神蹟。阿門。哈利路亞！拍手分主耶穌，今當𠊎請蘇蘭上來講道，自家拍手分這个李慧姊妹來講道。準備好吂？耳空聽道。阿門呀！ 哈利路亞！拍手響響分主耶穌。Shalom！有喜樂無？一定愛有喜樂。阿門。上帝个話語講，自家時常愛有喜樂。阿門。有一個婦人講到，mungkin𠊎無成事，在𠊎生活中無問題，𠊎曉得到喜樂，得到快樂，得到歡喜。有時有部分人都講，𠊎成事恁多，𠊎問題恁多，𠊎毋曉快樂，𠊎毋曉喜樂。但係上帝个話語講，自家時常愛喜樂。阿門。有問題，無問題，成事順順，毋順，一定自家愛喜樂。阿門。上帝个話語講，嘿，自家開開經節。在腓立比書第4章第4節。Bersukacitalah senantiasa dalam Tuhan。阿門。時常愛喜樂，愛快樂，愛歡喜。阿門。自家想啊，仰般人呢，曉得到像上帝講个呢？時常，時常愛喜樂，愛快樂，愛歡喜。但係自家看呢，有人家有屋有車，恁多鐳，恁多錢，照自家个目珠來看，自家看到麼个無少欠了，麼个有，但係佢講佢無喜樂，無快樂。Memang係有一部分，恁多問題哦，生事恁多，一樣吂衝差一樣來，該一樣吂衝差又一樣來，𠊎仰般人曉得到喜樂？仰般曉得到歡喜？仰般曉得到快樂？但係主耶穌愛自家時常喜樂。阿門。拍手分主耶穌上帝。自家看个呢，眼中看个呢，你在世間裡底个呢，都係攏總有錢，有這有該，有生事無生事，都係得毋到千萬个喜樂，得毋到个家來啊，永久个喜樂啊。因為到上帝分个喜樂咧，毋係從這世界裡、世間裡看得到个，啊，到mungkin自家單儕講个恁苦啊，試得到个，毋係个。該正面自家看了，恁多了，自家看佢有，memang佢毋會少欠，毋會講無鐳。但係佢還係講，麼个都有了啊，自家看佢這有該有，麼个有，佢乜還得毋到喜樂。但係喜樂大全有在耶穌基督。阿門。自家咧，愛聽，愛學保羅。自家每隻知有這个經節書，都係從保羅寫个，好，蘋果吼。啊，這个經節書。你看保羅，佢傳福音，佢做上帝个工作，呀，上帝選佢，就像自家樣，上帝選自家樣，自家變做一隻基督徒人，變做上帝个anak个人。佢乜恁多痛苦，𠊎知佢痛苦比自家痛苦又過多。因為該聖經有寫啦，佢ngalami，佢經過个十分多痛苦，但係佢曉喜樂啊。佢正面佢曉喜樂，係講佢無喜樂，自家無今晡日曉聽這个經節書。佢在暗間肚，手拖絚，腳拖絚，但係佢還曉榮耀上帝，但係佢還曉喜樂。Mungkin自家講，𠊎恁多生事，𠊎恁久，𠊎毋曉唱歌，𠊎毋曉拜主。自家看保羅，落暗間肚，手拖等，呀，該係真正个暗間啊，係毋係像自家ngalami哦，有生事啊，該係真正个大，係照自家人來看係大生事啊。佢落暗間，真真个暗間肚哦，佢還曉唱歌，還曉讚美上帝，手放等腳靠等，還曉敬拜上帝。今下晝，夢見自家無落真真个暗間肚个。自家个生活中，自家發到病，自家毋曉快樂，毋曉喜樂。自家生死恁多還吂吞差，自家毋曉喜樂，自家毋曉快樂。但係會試到一日過一日，𠊎會試到恁多生死好，𠊎會毋曉有个喜樂个心好，有隻快樂好。夢見自家看自家个生活中，自家看這个情況，這世間个情況，搣自家無一隻喜樂，無一隻開心，無一隻歡喜。今下晝，上帝个話語，佮弟兄姊妹，佮𠊎，termasuk𠊎，講自家知，自家時常愛快樂，愛喜樂，阿們。佢个話語講啊，加一輪，𠊎講你知，講弟兄姊妹知，佮𠊎知，愛快樂，愛喜樂，阿們。哪儕只有佢喜樂，儕佢拍手分主耶穌上帝。今下晝，係麼搣你，摎落到暗間樣，自家病痛，摎自家落在暗間肚樣。來，自家歇在上帝个神蹟个裡面。今隻日自家个tema講到，mujizat Tuhan，上帝个神蹟。自家愛歇在上帝个神蹟个裡面。阿們。愛本本歇在上帝个神蹟个裡面。講到麼个？愛本本啊，歇到啊，在世間裡，愛有信心啊，對自家个主啊。信心愛穩，對自家个上帝啊。有上帝，有神蹟。阿們。自家个生活中有上帝，自家就有神蹟。自家个tema講咯，Tuhan melakukan perkara besar。毋係淨講，哦，這年上帝做恁大事，上帝永遠永久啊，都係做恁大个事，阿們。都係無變，阿們。毋係講今下這年，永遠永久，上帝做恁大个神蹟分自家，最大个神蹟自家得到了，得到永久个生命啊！阿們。拍手分上帝，自家得勝个人，阿們。自家能夠做一隻贏个人啊，做一隻喜樂个人啊。所以自家就係歇在上帝个神蹟个裡面，莫離開。呀，自家頭先看下，講來講下，恁多錢，恁多鐳，麼个都有，就自家看到時啊，麼个無少錢吧，還無喜樂，老婆靚靚有，老公後生後生有，細伙恁大恁多，恁得人惜，做麼會還無喜樂？生活順順，會還無喜樂？但係𠊎愛講弟兄姊妹知，毋係該攏總問題个，曉搣自家一隻喜樂。阿們。𠊎恁喜樂啊！前兩個禮拜𠊎得這話語啊。有聚會，麼个山狗羊拜主，山狗羊敬拜上帝。這話語𠊎前兩禮拜𠊎得到，𠊎想𠊎得到這個話語分𠊎了，𠊎想𠊎跳毋著白歌啊，tapi問題也看毋會歌。𠊎忒分喜樂過頭啊，因為𠊎有主啊。上帝提醒自家，愛歇在信心个神蹟个對上帝啊。神蹟會發生，kan，karena信心，著啊。所以自家愛歇神蹟个裡面，阿們。毋好出離開上帝个呀，自家愛歇在上帝个神蹟，愛有上帝，𠊎意思啊呀，愛有信心對上帝，阿們。𠊎相信自家裡坐等个人，都係喜樂个人，阿們。係麼个呢？因為到弟兄姊妹你看，恁有渴慕个心來拜主。頭先𠊎還有聽阿姨講係，有隻朋友佢來有3年了，佢講，頭佢來，一年頭佢來，毋會來，兩年頭佢來，毋會來。這阿姨恁luar biasa哦。樣般頭佢來，硬係佢來，來了一年，恁有頭樣，恁喜樂，佢來有3年，拍手主耶穌上帝。但係喜樂毋係從門背來个，從上帝分个，上帝分對從裡底肚來。人家看自家外表，你愁這愁該，你無這無該，吂講講𠊎無喜樂，𠊎有主耶穌，𠊎就有喜樂。阿們。上帝全能个上帝，有佮自家做一下。阿們。Luar biasa，𠊎看該阿姨頭先講个聽，所以自家𠊎聽佢樣講，湊一輪，湊兩輪。那，下隻拜六頭先自家个朋友講麼个，湊朋友家來，有問題个，有發病个，莫湊一輪，莫來，莫湊，呀，自家再湊。𠊎先啊，往擺啊，蘇蘭上聖堂，毋愛。𠊎毋愛聽你上。蘇蘭上聖堂行去拜六，毋愛，緊來湊，緊來湊，有一日，上帝彈自家，選自家，自家有今下就來坐等。係毋係karena自家愛來，因為上帝選自家，阿們。上帝惜自家，上帝愛自家快樂，上帝愛自家喜樂，上帝毋愛自家生，社會裡歇到，得到恁多痛苦愁愁，memang錯，恁多問題。但係主啊，佢十字架个死，佢有得贖了自家了，佢有得贏了啊！為了弟兄姊妹佮𠊎啊！阿們！記得自家愛喜樂，阿們！愛歇在上帝个神蹟个裡面，毋好離開上帝啊！係離開上帝一定你得毋到。你有麼个都好世間裡，但係你一定得毋到。看清恁多，該都實境都有影个。真正个快樂，真正个曉歡喜曉樂，都重重你心肚，聖靈就在自家心中肚。自家信任上帝做自家救主之時，自家也得到了。第二，自家愛時常感恩。阿們。因為到自家更喜樂个人，自家更得勝个人，問題memang有，問題memang有，生死memang有。但係上帝講麼个？自家咧，愛時常愛感恩對主。無論麼个情況，好佮毋好，一定自家愛感恩。因為到咧上帝愛个，阿們。自家看在聖經寫，以色列人，上帝吂帶佢出埃及之時，愁愁、痛苦，做个恁苦个事，無你恁苦恁苦个。上帝帶佢出，dari埃及，上帝帶佢出，去得勝个路，贏个路。但係佢一部分bersungut-sungut啊，該爭裡爭啊。但係佢無感恩對上帝啊。有一部分佢得毋到上帝請出个。因為麼个？佢無歇在信心个上帝个裡面，佢淨看得到，佢淨看看看看个。但係佢無感恩對上帝啊，佢淨該爭啊，爭分上帝聽哦。但係佢毋記得啊，佢做隻，該都愁愁愁愁做个苦事啊。上帝有得帶佢出來，佢毋識仰做了，做个麼个擄人吼。啊，佢做愁愁个事啊。一樣，今下晝，上帝提醒弟兄姊妹佮𠊎，自家愛感恩，阿們。一定都愛感恩，當然自家愛感恩。Dari自家往擺啊，暗路啊，痛苦，無希望，無得救，無喜樂。上帝牽自家帶去得勝个路，贏个路。自家今下晝能夠來聽上帝个話語，自家都喜樂个人，還恁多門背人還吂曉聽上帝个話。自家今下晝啊，自家能夠曉聽上帝話，自家會感恩啊，阿們。𠊎講這幾日，昨晡日，𠊎佮這兜蘋果兜去出去，𠊎兜儕姊妹，又出去發米，傳分人知，恁多人還恁多，80零歲、90零歲啊，佢毋識聽到上帝話語啊。主耶穌麼儕佢講啊？你講你隔壁个，你真正係快樂个人、喜樂个人啊，得福个人啊。拍手主耶穌響響。這个話語也會講到哪，自家時常會感恩，阿們。自家更毋係講無希望个人，自家更有希望个人，自家有永久个得勝个人，有用有用，煞尾煞尾，自家更得勝个人了，阿們。有痛苦，上帝同在，阿們。有問題，上帝同在。生自家想啊，過去啊，自家乜過恁多問題咩？發病、生死。今下晝自家三鐘曉來坐等，自家曉來敬拜上帝。Bukannya上帝佮自家同在，佢無放忒自家，阿門。自家開一個經節，1帖撒羅尼迦書第5章18節。弟兄姊妹可以讀呀。Mengucap syukurlah dalam segala hal, sebab itulah yang dikehendaki Allah di dalam Kristus Yesus bagi kamu. Amin. 愛感恩，時常愛感恩。阿門。無論有麼个情況，有麼个發生在自家个生活中，自家愛感恩。阿門。做麼个愛感恩？愛感恩對上帝。頭先𠊎講，愛記得上帝。開加一個經節。啊，不要，來去拿來。申命記書第8章18節个愛，Ulangan 8。那，齊齊來讀呀。Tetapi haruslah engkau ingat kepada Tuhan Allahmu. Amin. 但係自家愛記得啊，自家个主啊。像頭先𠊎講个，記得了上帝無？記得自家sebelumnya，自家一隻罪人啊，自家無希望个人啊，上帝帶自家，今下晝能夠來坐等啊，今下晝能夠聽上帝个話，能夠喜樂啊，能夠做一隻得福个人啊，這就係上帝。莫淨記得，哎喲，𠊎病恁吂好，哎喲，𠊎生死恁多，哎喲，𠊎問題，哎喲，哎喲，哎喲，淨你哎喲个哎喲，上帝已經記得去了啊。但係今下晝上帝提醒自家，自家記得自家主耶穌上帝，阿門。問一隔壁還記得無耶穌？還記得嗄，提醒佢愛記得。阿門。愛記得自家个上帝，阿門。莫淨記得自家个問題，莫淨記得自家个病痛，莫淨記得人家點點講壞𠊎，莫淨記得這貨个錯，莫點點記得這貨盡會講人。記得上帝，阿門。記得上帝个愛，上帝个愛十分大，分自家，自家能夠曉做一隻贏个人、得勝个人、喜樂个人，因為到上帝，阿門。自家愛記得自家上帝，該都毋重要，阿門。人愛講自家，會講壞自家，毋重要。記得自家上帝，自家上帝，全能个上帝，永生个上帝，阿門。自家看加一個經節呀，拍手響響分上帝。哈利路亞！希伯來書13章第8節。Yesus Kristus tetap sama, baik kemarin maupun hari ini dan sampai selama-lamanya. Amin. 拍手主耶穌。耶穌基督，耶穌上帝都係無改變。阿門。上往前，mungkin背後背後一兩年呢，atau自家識上帝之時，到今晡日，自家个問題係多係少，一定搭盡多問題。但係上帝一樣佮自家同在，能夠自家今晡日。𠊎相信啊，前面啊，這自家毋知啊，發生係麼个問題啊，但係自家愛知，自家个上帝無改變个上帝。阿門。佢曉做神蹟，曉醫治人，𠊎相信今下一樣佢曉做神蹟分自家。佢能夠曉做神蹟分自家弟兄姊妹。阿門。因為到自家个上帝都係忠心个上帝，上帝毋識改變，佢愛自家个愛毋識改變，只有自家哪。高興來拜主，毋高興毋愛拜主。上帝係無恁樣啊！你啊，入4點鐘啊，使佢主耶穌佢傳來聽你來，佢惜你，佢攬你。係你佮人講，韶早有你來，後日有你來，𠊎會餒死佢講啊！𠊎會渴死啊！有樣个問題就佮𠊎講，但係主耶穌毋一樣。阿門。主耶穌惜自家，疼自家，你都毋愛了，佢講。啊，佮佢提醒自家，自家有問題使佢講佢聽。啊，你開啊，𠊎个細人，啊，你開經節啊，啊，mungkin弟兄姊妹哦，哎喲，𠊎生死十分過多過頭啊，𠊎毋記得喜樂哦，𠊎毋有喜樂哦，𠊎知𠊎有主耶穌，tapi𠊎並無試著喜樂。今下晝，上帝个話語佮自家講，愛喜樂，阿們。自家愛喜樂，時常愛喜樂，阿們。拍手分上帝，記得記得。假如歇在上帝个裡面，聖潔个裡面个人，一定有喜樂。第一，有喜樂。第二，從厥口話裡出來，都係感恩。讚美上帝，毋係你讚該讚，呀？愛讚你讚讚，好讚嘛呐？好，讚上帝聽。阿們。佢全能个上帝，莫讚一個別人聽哦。自家讚分自家上帝聽，阿們。第三，愛記得，記得主耶穌个愛，記得，記得主耶穌惜自家，佢無離開自家，佢時常都佮自家做一下。阿們。第四个，主耶穌个愛永遠無改變。阿們。Mungkin自家試著這恁久恁遠了，啊到自家跌落去，上帝無改變，上帝時常等等自家來。阿們。佢又扶自家行，又牽自家去得勝个路，因為到自家上帝个愛十分大，阿們。無限制、無條件个愛，阿們。自家雖然成下毋忠心對佢，但係佢一定忠心對自家。佢十分惜自家，佢死，佢已經為了自家，所以自家呢，愛本本歇在上帝个聖潔个裡面，信心毋好走出耶穌基督，本本愛有耶穌，啊會有耶穌，啊會有麼个問題，自家特特佮耶穌做一下。阿們。因為到前個禮拜話講个，聖經也有講，啊會有耶穌，一定有神蹟。自家生活中有耶穌，一定有神蹟。阿們。最大个神蹟，自家得到了永久个生命。哈利路亞！講哈利路亞！拍手分主耶穌上帝。𠊎个話語到這為止，𠊎相信，mungkin𠊎講出來有限制，但係𠊎相信聖靈無限制。𠊎講你聽，mungkin一個、兩個、三個、四個，但係係自家有個好个心來接上帝个話語，自家來思想，呵，𠊎講四個，你得10個，阿們。拍手上帝，哈利路亞，感謝上帝，𠊎个話語到這為止，哈利路亞。哦，lanjut啦，𠊎使扮蘋果。哈利路亞，哈利路亞，感謝你，主耶穌上帝。哈利路亞。請弟兄妹起來，自家來感恩呀，自家來拜主，自家都係喜樂个人。所以𠊎兜儕上帝，愛歇在若个裡面，毋做得離開你上帝。𠊎兜儕正曉得到千千萬萬个喜樂，在耶穌基督。哈利路亞，哈利路亞！感謝你，主耶穌上帝。今下晝𠊎相信，上帝，你有做恁大个神蹟，分𠊎个弟兄姊妹。哈利路亞，哈利路亞！𠊎兜儕來拜你，上帝。𠊎兜儕敬拜你。𠊎兜儕相信你。永遠永久，𠊎兜儕相信你，主耶穌。對啊，上帝，𠊎兜儕个信心越來越愛增加。啊，會有信心，𠊎相信有神蹟發生。哈利路亞！耶穌上帝，感謝若个聖靈，感謝上帝若个牽帶。𠊎个客家聚會都係到這為止。𠊎相信主耶穌聖靈有在𠊎兜儕个心中肚，永遠永久，有佮𠊎兜儕同在，有佮𠊎兜儕做一下。弟兄姊妹，自家客家聚會到這為止，自家雙手擎起來。感謝你，主耶穌上帝，𠊎兜儕接了雙手，接若个和平，接若个喜樂。感謝你，今日𠊎兜儕都會轉。𠊎相信上帝个和平有充滿落𠊎兜儕个心中肚，有牽帶𠊎兜儕永遠永久。𠊎兜儕享受若个福氣。感謝你，主耶穌上帝，上帝祝福𠊎兜儕。自家相信，自家齊齊來講，阿們。 哈利路亞！Ya，自家坐到轉去，sesuai biasa jadwal，會先轉，聽講。